知啊！你應該係你呢個 Mrs Asia International 嚟㗎。我自我介紹，我今年係58歲，我有4個細蚊仔，我係一個家庭主婦。我真係好開心嚟到呢度，可以認識你哋咁多位公公婆婆你哋，祝福你哋身體健康，精神常時，多謝。我都好多謝我哋嘅亞癲同納都俾我哋一個咁好嘅機會，仲有多謝我哋咁多位嘅老師嚟教導我哋。真係我好開心能夠參與到呢個華人區嘅，多謝咁多位公公婆婆聽我嘅分享，多謝。多謝大家，我係第2次嚟到，我好高興今日咧又可以再第2次嚟到呢度嘅，同大家一齊分享呢個晚午餐。亦都多謝納啲就俾我呢次嘅機會，有得繼續喺呢度同大家一齊高興同埋快樂嘅中午，多謝。多謝。各位公公婆婆，大家中午好。我叫曾美雲，嚟咗唔多，我今年都係唔係好細啫，65歲嘅。真嘅唔係假嘅。咁咧，我嚟到睇到你哋大家都好有親切感，因為我自己嘅媽媽都80幾，我家婆真係80幾，所以睇到你哋好感動啊！喺心入邊真係有感觸。所以我希望你大家保重自己身體健康，最緊要大家身體健康，開開心心呢度咁靚嘅地方。風涼水冷，咁樣大家健健康康就好開心㗎啦，多謝晒。各位公公婆婆，你們好，我是來自檳城的，傑斯丹陳維斯，今年54歲，我同時擁有4個孩子，非常感謝主辦當局貢獻這愛心的食品，讓公公婆婆與我們一起分享，也祝福公公婆婆身體健康，天天都快樂，謝謝。公公婆婆叫我好，我的名字叫做沈慧玲，今年48歲，來自法生。我本身是有2個兒子，3個兒子1個女兒。今天我很開心，而且也是要感謝納豆和納丁有給我們這個機會來這邊，大家會面上，跟你們見面，謝謝。好的，謝謝。公公婆婆，婆婆們大家好，還有姐妹們大家早。我很高興今天這個大會，他會主辦這個慈航之家來參與，給我這個平台，然後我也希望是說，接下來的這個大會能夠以這種形式來呈現，是非常有意義的，真的，所以我不多話，就希望大家身體健康。來，我要補充一下，我忘記介紹我自己哈，我是陳明宇，今年46歲，我有2名女兒，來自雪蘭莪。好，謝謝大家。我係 Jerry Cash， 你聽到我名你就知道我一個英文教學嘅人啦。咁今日咧，我覺得咧嚟到呢個現場呢度咧，我覺得好開心，因為睇到嗰啲笑容。今日我哋所有嘅公公婆婆嘅笑容好燦爛。咁我哋喺個時間咧要多謝咧我哋個主辦單位，好唔好俾個掌聲我哋主辦單位？仲有咧，我哋要多謝嘅咧係我哋好努力嘅今日嘅我哋所有嘅佳麗，好唔好俾個掌聲你哋啊？咁咧我唔再多講啦，咁希望咧陣間稍後咧我哋食咗午餐嘅時候咧，我哋可以度過一個好愉快嘅呢個晏晝，好唔好？好。多謝。
公公中午好，婆婆中午好。我係來自蒲總嘅唐愛文，今年38歲，有2個仔仔。今日好開心嚟到呢度可以見到大家，咁樣我哋都希望呢個下晝就可以陪你哋度過一個美好嘅下晝。喺呢度咧，我同我仔仔準備咗一啲小禮物，陣間我會將呢個小禮物送俾公公婆婆。喺呢度我亦都要祝大家身體健康，笑口常開。Hello， 大家中午好，公公婆婆你们好，我名叫许金枝，你们可以叫我安丽珊，我今年31岁，来自槟城。然后我今天很开心在这里，因为主办当局让我有机会呢，再次做回小淑女的那种感觉。所以我希望我们每个人呢都能够在这美好的回忆离开，然后回味。好，谢謝。公公婆婆大家好啊！唔好意思，我冇咩辦法講話。我個名係叫陳咗鳳，或者大家都攞電話鳳比較親密啲。我自己本身有2個千金，一個14歲，一個3歲。我嚟自吉隆坡招拉人。我祝大家今日玩得開心啲，食得開心啲。多謝。多謝。公公婆婆大家好，下晝好。我還是講回華語，說我的名字是叫黃藝玲，說今年34歲，我本身有2個孩子，說我的長女是17歲，我的幼兒是15歲。哇！所以我今天是蠻開心可以看到公公婆婆，然後我希望今天有一個很歡樂的下午，大家一起分享，謝謝。公公婆婆下午好，我是Emily Wu，是吴阳妹，來自新山。然後我第一次跟主辦單位就是一直以來有想要去這種地方，就是去見公公婆婆們，但是沒有這個機會。所以今天謝謝嘉賓跟Dr. Sharon他們可以給我們這個機會來跟你們分享。因為我是在吉隆坡，所以我很少在父母身邊，所以很開心看到你們。大家好，大家午安，公公婆婆們，你們都好，午安。我今年38歲，我叫 June， 然後我的官名叫彭俊佩。然後首先我要感謝大會主辦這裡的很有意義的活動，讓我們來參與。然後我希望能夠借這個機會，能夠呼籲大眾們去關注這些弱勢，讓他們開解啦，去改善他們的那些生活的環境以及膳食方面。公公婆婆們，今天我們雖然帶來的並不多，可以做的不多，不過我本人確實是非常感恩。我在此恭祝公公婆婆們身體健健康康、平平安安的，謝謝。妹嚟㗎，你做乜嗌我琴妹好唔好啊？我請公公婆婆嗌我琴妹啊。咁咧，其實今次係我第一次嚟，但係我希望咧唔止係一次。我哋下一次你哋再見到我哋好唔好啊？咁如果我哋再好啲咧，陣間我哋唱歌、跳舞，咁我哋拍掌聲。OK， 祝福大家身心健康啦，大家都開開心心啦，好唔好啊？將呢份回憶永遠留喺你哋嘅腦入面，諗起我哋，你哋就開心㗎啦，好嗎？好啊！大家中午好。公公婆婆你哋好，好開心能夠嚟到呢度。我叫做Sally，今年43歲。咁我就長話短説，我喺度祝公公婆婆健健康康、開開心心過每一天，好唔好？OK， 多謝。公公婆婆中午好，大家好。我見到你哋，我好有親切感，因為我嘅公公婆婆們都已經過咗身，所以咧。見到你哋我好感動。大家好，我叫陳麗文，今年32歲，我有2個仔仔，今年4歲同埋1歲。所以咧，見到你哋，希望我可以帶到俾你哋歡樂啊！今日多謝。多謝。公公婆婆，你們好，各位姐妹，你們都好。這是我第一次來到老人院，心裡帶着是一份感恩的心，因為怎麼說呢？帶給我很大的感觸。我是個很容易掉眼淚
想再讲那些东西，但是我祝福各位公公婆婆你们长命百岁，健健康康，平平安安，谢谢。各位公公婆婆，大家好，我是 Cheryl， 来自槟城州，现年29岁，有1名3岁的儿子。我很开心大会举办这项活动，让我有机会来看望各位公公婆婆。看到你们开心，我就开心了。希望大家健健康康、开开心心。大家好，公公婆婆，下午好，我是 Harry， 今年28岁，我有2个孩子，我大孩子今年12岁，女的今年6岁。希望可以有个快乐的下午，谢谢。谢谢。各位公公婆婆，你们好，我很开心今天到这边来。很感激，我很感动。我见到你们，我感觉像我自己的爸爸妈妈，我的公公，我的婆婆，你们给我真的一个亲切感。我希望每一次我们去到老人院做一些慈善，做一些义工。但是今天我第一次来到这里，我很感触，我看到你们的笑容，我真的要跟你们讲谢谢，让我感觉到你们在这个人生里面，你们有多么的开朗、开心的过日子。很重要的就是身体健康，都是永远买不到的。我要很大声、很用心的告诉你们，公公婆婆，你们要照顾身体，让身体健康起来，勇敢的走下去，面对下去，我们快乐的生活，好不好？好。在此，我希望我们所做的一些小小心意，每个公公婆婆，你们都有机会快乐再快乐接下去。不多说，我很开心今天感动，你们给我机会到这里，这第一次来到这一边啊，我还会回来跟你们见面，这是我的permission， 这是我的承诺，我会放回来，你们相信我，謝謝。各位公公婆婆下晝好，其實我係第一次嚟到老人院，咁樣我睇到你哋我就覺得係啊，今次唔好再講老人院，我哋大家 happy 嘅。後生院啊！咁樣咧，我婆婆咧就已經唔喺度，但係我婆婆好錫我，佢成日嗌我一個名，咁樣我個名咧就係卓精苗，我諗大家應該都唔知係咩名，唔記得，但係我希望大家就記得一個名，即係肥貓，因為我婆婆成日嗌我肥貓啦，咁樣我會覺得佢哋嗌我肥貓，咁樣肥貓會見瘦貓啦嘛，咁樣我覺得肥貓好聽啲，咁樣大家嗌我肥貓咧嘅親切感又開心啲。係咪？咁樣就肥貓喺度咧，就祝各位公公婆婆長命百歲，身體健康。各位公公婆婆，你們好！我很感恩我的大會可以安排到在此跟看望你們。我也感受到這裡的公公婆婆非常的開朗，尤其我一踏進門的時候，這裡有一位穿白衣的婆婆一直講：你第一次參加過，沒見過你哦，我很感恩。當回不是我給歡樂他，是他先給我歡樂，所以對不起，我還沒有介紹我自己。其實他們會叫我陳炳香的名字。今年我35歲，你們要容易記得我，因為在姐妹們有3個叫米肖，我的名字也叫我米雪，大家都很容易記吧？我的明星的名字米雪，所以我希望在這次下午可以跟公公婆婆們很開心的度過整個下午，謝謝。好 ，Hello， 我嘅名咧就係叫Natasha，你可以叫我莎莎就得㗎啦。我廣東話係冇咩夠正喎。即係叫咩？唔係咁流利。唔係夠流水啊？流利啊，流水。好似我嘅姊妹、我嘅姐姐、我嘅兄弟嗰度冇咩咁流利。Natasha，
你話唔係咁正係咪？講好玩唔緊要，人正就得就心正，係嘛？I will try to 講廣東話 mix with English. Maybe 邊個識聽英文可以 translate 俾我嘅公公婆婆定我咩識得聽英文 ？OK， 我入到呢個屋企咧，我真係覺得係一個屋企，因為我自己嘅公公婆婆，我細個嗰時候佢哋過咗身咗咧，所以我冇咩有得機會同佢哋 have a grandchildren and grandparents 公公婆婆同埋個 she 嘅感覺。所以今日咧，我好希望我有得個機會嚟我細個。我細個我冇得有嗰個感覺啦，所以大家今日我哋會開心跳舞、唱歌、食嘢，咧你哋可以叫我莎莎啦，又牛豆沙啦，又大白沙啦，咩都可以叫啦，最緊要你哋開心我就開心啦。時間而家都12點10分咗，大家都肚餓，包括我都好餓咗啦嚇，約埋曬一輪喺度啦。就等我哋呢隻喺度同時間，同大家一個我們今天你想出來看什麼？我哋應該做啊，應該做。你哋食得開心最重要啦。睇下你哋著。請你哋合作晒。多人唱歌唔好聽啊。係咩？咁你哋想聽咩歌先？我連華語、粵語咩歌都得。英文都有人識聽嘅。英文都有識聽。英文呢位都識聽嘅。歌手識。Classic one. Classic. So next year you be after. Yeah. 而家冇嗱，點先？那个他们那个宿舍，我们分开妇女和那个男士两个分开不同的地方来的。女嘅。你要参加我们开心日奖留积雪。
做兩個 vlog 嘅啫，因為諗住收一啲老人家，點知我哋越嚟越多老人家，呢啲係嚟住。又買咗支啦，我哋就會咧就會衝住嚟啦，就會睇到邊一座邊一座發生事咁樣樣啦。first 我哋係就係做呢兩個座嘅，點知越嚟越多無依無靠嘅老人。4個工人照顧3個老人家。4個工人。因為我們試過啊，真係翻唔到。冇仔冇女好多係咪？街邊執嚟翻嚟啊！其實你講街邊執嚟翻嚟，係你哋嘅社工發現到㗎啦，或者我哋社會人士咯。我爸爸都開刀啊，都好咗啊，冇問題，好快好嘅，唔使擔心嘅。不過我哋覺得呢啲婆婆公公，我哋俾佢一個晚年，佢哋唔止食好住好，你食午餐嘅一日。因為我哋呢個旁邊真係我哋做30年。他们会上来，以前是开始的甚至是外面是捐项目的捐，很辛苦。后来做到他们看到一样的更一直这样做而已。也是很出名所以做咩？我哋要講 feel good, look good and do good。多謝你俾我哋嘅。其實係自己嚟參與，係好難㗎，係要你學乜嘢。在灣會的他的那個車把他看到，哇，原來對那點好多好聽啊！我知飲豆腐啊，咁都可以分享，係分享最重要啦，嚇 share。這張要不要啊？不是，要有培訓的，要有培訓的，對老人家做這個不簡單。這邊是特別給那些老人家好像不定的，以前是個馬姐。
我怎么能够埋藏一切回忆啊？让我再看看你，让我再说爱你，别在你的离去。我相信我说的说，请不要说忘记，只要对你慢慢睡过去。当我要如何的停止在痴笑，我怎么能够埋藏一切回忆啊？让我再看看你，让我再说爱你，别让你为你但是当说请不要说忘记，这样的回忆等待你睡过去。
不